హలో అండి. వెల్కమ్ బ్యాక్ టు మై ఛానల్ మోడర్న్ అర్ధాంగి. ఎలా ఉన్నారండి అందరూ? అందరూ చాలా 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 బాగున్నారని ఆశిస్తున్నాను. సో, ఈరోజే మేము బయలుదేరేది హైదరాబాద్‌కి 8:00కి ట్రైన్ అనమాట. 5:36 కల్లా బయలుదేరాలి. ఇన్ కేస్ ట్రాఫిక్ ఉన్నా, ఓలా, ఊబర్ దొరకడం లేట్ అయినా కష్టమైపోతుంది. యాక్చువల్లీ ఈరోజు మార్నింగ్ నుంచి వ్లాగ్ షూట్ చేసి అన్నీ చూపిద్దాం అనుకున్నాను. బట్ హడావిడి అయిపోయింది. ఆఫీస్ వర్క్ వచ్చింది అనుకోకుండా. సో, వ్లాగ్ స్టార్ట్ చేసేసరికి 4:15 అయింది. బట్ పర్లేదు మీకేం ప్రిపరేషన్స్ చేశానో చూపిస్తాను. సో, అన్నీ సర్దాల్సినవన్నీ నా ఐటెమ్స్ అన్నీ పెట్టేసుకున్నానండి ఒక పక్కకి. సో, ఇవొచ్చేసి బ్లౌజెస్‌కి నేను ఎనకాల హ్యాంగింగ్స్ వేయించుకోవాలి. అవి ఇక్కడ షాప్‌లో మొన్న ఓణి తీసుకోవడానికెళ్ళా కదా! ఆ షాప్‌లో తీసుకున్నాను. అవి పెట్టాను. నా నగలు నేనెక్కువ 1 గ్రామ్ గోల్డే జస్ట్ రింగ్స్, బ్రేస్లెట్ కాకుండా అన్నీ 1 గ్రామ్ గోల్డే తీసుకెళ్తాననమాట. ఇలాంటి వాటికి భయం గూడా లేకుండా ఉంటది. సో, అవన్నీ బాక్సెస్‌లో పెట్టేసుకున్నాను. ఆ పెద్ద బాక్స్‌లో వచ్చేసి వడ్లన్నం ఉంది. వేరే చిన్న బాక్సెస్‌లో నెక్లెస్‌లున్నాయి. ఈ బాక్స్‌లో బ్యాంగిల్స్ పెట్టేసుకున్నాను. తర్వాత ఇది మేకప్ బాక్స్ మొన్న అమెజాన్‌లో కొన్నానని చూపిచ్చాను గదా! సో, దీనిలో ఇంకా మేకప్ సామాను పెట్టాలి. సో, అది చూపిస్తాను పెట్టేటప్పుడు. తర్వాత 2 బ్లౌజెస్ ఎక్స్‌ట్రా పెట్టుకున్నాను. ఇన్ కేస్ ఆ బ్లౌజెస్ ఏదన్నా ఇటు అటు అయితే మ్యాచింగ్ బ్లౌజెస్ లాంటివి 2 ఎక్స్‌ట్రా పెట్టాను. వేరే శారీ బ్లౌజ్ అక్కడే ఉంది. హైదరాబాద్‌లోనే అమ్మ దగ్గరే ఉందనమాట. తర్వాత ఇక్కడ కుర్తాస్ ఇలాంటివి మొన్న చూపిచ్చాను గదా! రెడ్ డ్రెస్సు. సో, అవన్నీ కొన్నవి నా దగ్గర ఉన్నవి ఇంకా 2, 3 తర్వాత లాంగ్ స్కర్ట్స్, టీ షర్ట్స్ మామూలుగా హోటల్ రూమ్‌లో పడుకునే ముందు అలా వేసుకోవడానికి పెట్టుకున్నాను. సో, అదంతా ఒక సైడ్‌కి పెట్టుకున్నాను. ఇప్పుడు మేకప్ డబ్బాల్లో చకచకా అన్నీ సర్దేద్దాం. సో, ఇది ఈ బాక్స్‌దిను తర్వాత డ్రెసెస్‌వి లింక్స్ అడుగుతున్నారండి. చాలామంది అడిగారు. బట్ నాకిప్పుడు కుదరట్లేదు పెట్టటం. నేను ఈ వారము అంతా పెళ్లి అంతా అయిపోయి నేను బెంగుళూరుకొస్తాను గదా! వచ్చినప్పుడు ఖచ్చితంగా మీతో షేర్ చేసుకుంటాను. అన్ని లింక్స్ పెడతాను. ఈ బాక్స్ లింక్స్ చాలామంది అడిగారు. తర్వాత నిన్న వీడియోలో చూపించిన డ్రెసెస్‌లో గూడా చాలామంది వైట్ డ్రెస్ బావుంది లింక్ అడిగారు. అన్నిటివి పెడతాను. చెప్పుల లింక్ కూడా అడిగారు. సో, అన్నీ వచ్చాక నేను పెడతాను. సో, అన్నీ పెట్టేసుకున్నాను. చూసారు కదా! అన్నీ ఒక్కొక్క కంపార్ట్‌మెంట్‌లో ఒక్కొక్కటి. బాక్స్ మాత్రం అమేజింగ్ ఉందసలు. హోటల్ రూమ్‌లో అలా ఉండి రెడీ అవ్వటానికి బెస్ట్. సో, దేనికి దానికి పెట్టుకున్నాను. నాకు ఈజీగా దొరుకుతాయి రెడీ అవ్వటానికి. సో, ఆ బాక్స్ లింక్ డెఫినిట్‌గా మీతో షేర్ చేస్తాను చాలా త్వరలో. సో, తర్వాత ఇవన్నీ యశ్వంత్ పెట్టేస్తున్నారండి సూట్ కేస్‌లో. సో, అన్నీ ఒక చోట పెట్టుకుంటే మనం మర్చిపోకుండా ఉంటాం. చకచక సూట్ కేస్‌లో పెట్టేసుకోవటమే. సో, నేను అందిస్తున్నాను. యశ్వంత్ ఇక్కడ పెట్టేస్తున్నారు. శారీ అక్కడే ఉందండి. లాస్ట్ టైమ్ హైదరాబాద్ ఎళ్ళినప్పుడు షాపింగ్ చేశాను కాబట్టి బ్లౌజ్‌కి అక్కడే స్టిచ్ ఇచ్చేసొచ్చానని చెప్పాను గదా! సో, మమ్మీ దగ్గర ఉంది. ముందు మమ్మీ వాళ్ళ ఇంటికెళ్తాం. ఆ తర్వాత పెళ్ళింటికెళ్ళిపోతాము. యశ్వంత్ వాళ్ళ సైడ్ వాళ్ళ ఇంటికి మా చిన్నత్తయ్య వాళ్ళ ఇంటికెళ్ళిపోతామనమాట. ఆల్రెడీ మా అత్తయ్య గారు వాళ్ళందరూ వచ్చేసారు. మాదే లేట్ అనమాట. వెయిటింగ్ అందరూ మా కోసం. సో, అమ్మ వాళ్ళ ఇంటికెళ్ళి శారీ అది తీసుకొని వెళ్ళిపోతాము. సో, ఇక్కడ చిన్నది నా దగ్గర ఒక వాచ్ బాక్స్ ఉందండి. క్యూట్‌గా ఉందని చెప్పి దాసుంచాను. సో, దాంట్లో పెట్టాను ఇవన్నీ. ఈ హ్యాంగింగ్స్ అన్నీ సెపరేట్‌గా పడిపోకుండా అది పెట్టేసి అది సూట్ కేస్‌లో పెట్టేసాను. సో, అయిపోయింది యశ్వంత్ నా సూట్ కేస్ సర్దేశారు. ఇక్కడ ల్యాప్‌టాప్ కూడా నాది 2 ల్యాప్‌టాప్స్ పట్టుకెళ్తానండి. ఒకటి ఆఫీస్ ల్యాప్‌టాప్ ఎప్పుడు మా దగ్గర ఉంటది. తీసుకునే వెళ్తాం లీవ్ అయినా సరే. తర్వాత ఇంకో ల్యాప్‌టాప్ యూట్యూబ్‌ది అది కొంచెం హెవీగా ఉంటదనమాట. పర్సనల్ ల్యాప్‌టాప్. సో, ఆ ల్యాప్‌టాప్ చార్జర్ దీంట్లో పెట్టేశారు. అన్నీ బ్యాక్ ప్యాక్‌లో ఉంటే నాకెనకాల హెవీ అయిపోతుంది కాబట్టి. తర్వాత ఇక్కడ యశ్వంత్ బట్టలన్నీ పెట్టేసానండి ఒక పక్కకి. ఇంకా 2 ప్యాంట్ షర్ట్స్ సెట్స్ తీసుకురావాలి. అవి తీసుకొస్తున్నాను రూమ్ నుంచి. ఈలోపు ఇక్కడ యశ్వంత్ పెట్టేస్తున్నారు. సో, కుర్తా సెట్స్ 2 చూపిచ్చాను కదా! నేను మీకు పెళ్ళికని తీసుకొచ్చాం మొన్న. అవి పెడుతున్నాం. తర్వాత 2 సెట్స్ తన నార్మల్ ప్యాంట్ షర్ట్స్, కాటన్ ప్యాంట్స్ షర్ట్స్ తనెప్పుడు వేసుకునేవి అవి పెట్టాము. తర్వాత నైట్ షార్ట్స్ టీ షర్ట్స్ ఉంటాయి కదా! సో, హోమ్ వేర్‌వి అవి పెట్టేసామనమాట. సో, మొగాళ్ళవి చాలా చాలా సింపుల్‌గా అయిపోతది ప్యాకింగ్ గూడా. షాపింగ్ గూడా సింపుల్‌గా అయిపోతది. ప్యాకింగ్ గూడా సింపుల్‌గా అయిపోతది. తర్వాత జర్మన్ సిల్వర్ ఐటెమ్స్ చూపిచ్చాను గదండీ మీకు. సో, అవి ఇక్కడే ప్యాక్ చేసేస్తున్నారు యశ్వంత్ దాంట్లోనే. నా దాంట్లో ల్యాప్‌టాప్ అది ఇది హెవీ అయిపోయింది. సో, దీంట్లో నలగకుండా బట్టలే ఉన్నాయి కాబట్టి అవి గూడా డ్యామేజ్ అవ్వకుండా ఉంటాయని చెప్పి దీనిలో పెడుతున్నారు. సో, అయిపోయింది యశ్వంత్ బట్టలు గూడా. నేనిక్కడ కిచెన్‌లో సీన్ చూపిచ్చేస్తాను. టీ పెట్టాను. వంట ఆంటీ శోభ వచ్చారు. ముగ్గురికి టీ పెట్టాను. ఇక్కడ మిక్స్డ్ వెజిటబుల్ ఫ్రై చేశారు వంట ఆంటీ. డిన్నర్ తీసుకెళ్ళటానికి ట్రైన్‌లోకి. సో, కొద్దిగా క్యారెట్, కొద్దిగా బీన్స్, కొద్దిగా క్యాప్సికమ్ ఉన్నాయి. అవన్నీ అయిపోతాయి కదా! వేస్ట్ అవ్వకుండా అని చెప్పి. ఇక్కడ రైస్ పెట్టేశారు. తర్వాత కొంచెం పెరుగు తాలింపేసేశారనమాట. సో, డిన్నర్ తీసుకెళ్తాం. ట్రైన్‌లో ఇస్తాడు. బట్ ఎందుకులే బయట అంత బావుండదని చెప్పి తీసుకొని వెళ్తున్నాము.
సో, టీ కాగేలోపు నేనిక్కడ హ్యాండ్ బ్యాగ్ రెడీ చేసేసుకుంటాను. చిన్న హ్యాండ్ బ్యాగ్ తీసుకున్నాను. దీంట్లో 2 బిందీస్ పెట్టుకున్నాను. బిందీ ప్యాకెట్స్ పెట్టుకున్నాను. చిన్నది పర్ఫ్యూమ్ ఒకటేసాను. తర్వాత కాంపాక్ట్ దీంట్లో ఒకటేసాను. ఆల్రెడీ ఒకటి మేకప్ బ్యాగ్‌లో ఏసాను గదా! తర్వాత నేను పెట్టుకునే బ్రేస్లెట్, రింగ్స్, గోల్డ్ ఐటెమ్స్ పెట్టాను. దువ్వెన పెట్టాను. తర్వాత కొద్దిగా మెడిసిన్స్ లాంటివి పెట్టాను. పెట్టానా? వెళ్దామా? హ్మ్. ఇక్కడికెళ్దాము. ఇక్కడికెళ్దాము. హ్యాపీ బాయ్ నన్ను. బెంగ పెట్టుకోకుండా ఉంటావా? హ్మ్. వెళ్దాము. దిగండి వెళ్దాం. కరెక్ట్. హ్యాపీ బాయ్. బాయ్ నాన్న. బెంగ పెట్టుకోకుండా ఆడుకో. ఓకే ఓకే బాయ్. నేను రావట్లే నన్ను. నేను రావట్లే. వెళ్ళు బాయ్. యశ్వంత్ హ్యాపీని తీసుకుని బోర్డింగ్‌లో ఇచ్చేయడానికెళ్లారండి. పక్కనే ఇల్లే చూపిస్తా ఉంటాను కదా వీడియోస్‌లో. సో, వాడు డైలీ వెళ్తూనే ఉంటాడు. ప్లే గ్రౌండ్‌కి పిల్లలెళ్లి ఆడుకొనొచ్చినట్టే వాడికి ఆ ఇల్లనమాట. ఎళ్లి ఫ్రెండ్స్‌తో ఆడుకొనొచ్చి నైట్‌కి ఇక్కడ పడుకుంటాడు. కాబట్టి రెగ్యులర్‌గా వెళ్తాడు. చాలా ఎక్సైటెడ్‌గా ఉంటాడు అక్కడికెళ్లి ఫ్రెండ్స్‌తో ఆడుకోవడానికి. అందుకని మాకంత గిల్టీ ఫీలింగ్ ఉండదు ఇలా ఎక్కడికన్నా ఎళ్ళినప్పుడు. బట్ స్టిల్ మాకు బెంగ ఉంటది. వాడికి బెంగ ఉంటది. సో, 1 వీక్ కాబట్టి కొంచెం అనిపిచ్చింది. వాడు కూడా కొంచెం సూట్ కేసులు సర్దుకునేటప్పుడు కొద్దిగా ఇదిగా ఉన్నాడు. బట్ హీల్ బీ ఫైన్. ఆడుకుంటాడు అక్కడ. చూసుకుంటారు గూడా. సో, అంత బెంగుండదు. తర్వాత ఇక్కడ నేను డిన్నర్ సర్దేశానండి. 4 బాక్సుల్లో పెట్టేసాను. ఎవరి బాక్స్‌లో వాళ్ళకి పెట్టేసాను. మళ్ళీ పేపర్ ప్లేట్స్ తీసుకెళ్ళి ట్రైన్‌లో సర్ది అటు ఇటు కాకుండా 4 చిన్న బాక్సులు పెట్టేసాను. కర్డ్ రైస్ ఇద్దరికీ సెపరేట్‌గా పెట్టాను. తర్వాత కర్రీని రైస్‌లో మిక్స్ చేసేసి పెట్టేసాను. ఒకటి క్రాక్ జాక్ బిస్కెట్ తెస్తున్నాను. ఇన్‌కేస్ ఆకలి వేసినా అలా ఉంటుంది. సో, తర్వాత టిష్యూస్ అలాంటివన్నీ సర్దేశాను. ఇక్కడ శోభ గిన్నెలు వాష్ చేసేస్తుంది. తర్వాత వంట ఆంటీ అంతా అయిపోయినవి సర్దేస్తున్నారనమాట. సో, వీళ్ళు ఉండటం చాలా చాలా హెల్ప్. ఇదివరకు నాకు గుర్తుంది అన్నీ నేను చేసుకొని, అన్నీ కడుక్కొని, తోముకొని బయలుదేరి ఎళ్ళేదాన్ని. బట్ నేను చెప్తాను హెల్ప్ ఎఫర్ట్ చేయగలిగితే మాత్రం డెఫినిట్‌గా హెల్ప్ పెట్టుకోవాలి. వాళ్ళకి మనం లైఫ్ ఇచ్చినట్టు ఉంటుంది. వాళ్ళకి సాలరీ అది వస్తూ ఉంటుంది. మనకి కూడా కొంచెం క్వాలిటీ టైం దొరుకుతుంది. స్ట్రెస్ తగ్గుతుంది పనులు చేసుకునేటప్పుడు. సో, తర్వాత లాస్ట్ పని గ్యాస్ ఆఫ్ చేసేసాం. గ్యాస్ ఆఫ్ చేసేసాం. కిటికీలన్నీ వేసేసాం. అన్నీ కట్టేసామేమో చూసుకున్నాం. ఇక్కడ స్టార్ట్ అయిపోతున్నాం. సో, చెప్పులు చూడండి నేను ఆహ్, అక్కడ తీసుకున్నవి మింత్రాలో తీసుకున్నవి చాలామంది లింక్ అడిగారు. నాకు ఇన్‌స్టాగ్రామ్‌లో గూడా మెసేజ్ చేసి చాలా చాలా బావున్నాయి. నేను లింక్ డెఫినిట్‌గా వచ్చాక పెడతానని చెప్పాను గదా! పెడతాను. సో, తర్వాత వర్షం బాగా పడుతుందండి. పిచ్చి వాన పడుతుంది. ఓలా, ఊబర్ ఏం దొరకలేదు. 5:30 నుంచి 6:30 దాకా. ఇంకా 6:30కి సూట్ కేసులు తీసుకొని అలాగే ట్రాలీ లాగా ఉంటది కదా! సూట్ కేసులు. సో, అవి ఈడ్చుకుంటూ రోడ్డు మీదకి వర్షంలో తడుచుకుంటూ వెళ్ళాము. సో, 6:30, 6:45కి అక్కడ ఒక ఆటో దొరికింది. ఇంకా ఆ ఆటో ఎక్కేసామనమాట. సో, చాలా కష్టమైపోయింది. తడిచిపోయాం. కొంచెం వర్షంలో సూట్ కేసులు కొద్దిగా తడిచినియి. సో, ఓలా, ఊబర్ ఈ టైంలో అసలు నమ్మలేము. ఇంక ఈసారి నుంచి ఏదన్నా డ్రైవర్‌నో అట్లా ముందే మాట్లాడి పెట్టుకోవాలి. బట్ ఆటోస్ జనరల్‌గా ప్రిఫర్ చేస్తాం. ఎందుకంటే ఓలా కూడా ఆటో ప్రిఫర్ చేస్తాం. ఈసారి లగేజ్ ఎక్కువుందని క్యాబ్స్ చూసాము. బట్ ఆటో క్యాబ్ ఏది దొరకలేదు. ఫైనల్లీ నార్మల్ ఆటో దొరికింది. బట్ ఆటో అయితే చాలా ఫాస్ట్‌గా తీసుకెళ్ళిపోతారనమాట. అందుకని చెప్పి సగం ఆటోస్ ప్రిఫర్ చేస్తాం రైల్వే స్టేషన్‌కి. బెంగుళూరులో ఈవినింగ్ ట్రాఫిక్ చాలా ఉంటది. సో, వచ్చేసాము. ఆటో అబ్బాయి చాలా మంచి అబ్బాయి దొరికాడు. ఫోను నంబర్ గూడా ఇచ్చాడు. అక్కడే ఉంటాడంట. మా ఇంటి పక్కనే అక్కడే అంట. పుట్టి పెరిగిందంతా ఆ ఏరియాలోనేనంట. ఇప్పుడు మేముండే ఏరియాలో. సో, అందుకని చెప్పి ఆ అబ్బాయి అన్నాడు ఎప్పుడన్నా ఫోను చేసినా ఏమైనా వస్తాను. నాకు డ్రైవింగ్ కూడా వచ్చు. కార్ డ్రైవింగ్ కైనా చేస్తాను. సో, పిలవండి అని చెప్పాడు. సో, ఇలాంటి వాళ్ళని ఎవరన్నా మంచి వాళ్ళే 1, 2 నంబర్స్ పెట్టుకుంటే బెటర్ ఎమర్జెన్సీ పర్పస్‌కి. సో, వచ్చేసాం. మేమొచ్చేసరికి ట్రైన్ ఇక్కడే ఆగి మా కోసం వెయిట్ చేస్తుంది. సో, అంతా నేను అనుకున్నట్టు షూటింగ్ చేయటం కుదరలేదండి ఇంట్లో. బట్ అన్నీ తీసుకెళ్లాల్సినవన్నీ ఒక పక్కకి పెట్టాక మళ్ళీ అల్మర్‌లన్నీ సర్దేశాను. అక్కర్లేనివి మంచం మీద వదిలేసినవన్నీ వెనక్కి పెట్టేశాను. సో, హాల్ కొంచెం టైడీ అప్ చేశాను. యాక్చువల్లీ అవన్నీ షూట్ చేద్దాం అనుకున్నా. బట్ చాలా హడావిడైపోయింది. సరే పనైపోయి టైంకి ట్రైన్ ఎక్కటం ఇంపార్టెంట్. ప్రతి ఒక్కటి షూటింగ్ చేస్తే అవ్వదు అని చెప్పి క్విక్‌గా ఏ మాత్రం ప్యాకింగ్ మాత్రం చేయగలిగింది చేశాననమాట. సో, అంతా కొంచెం టైడీ అప్ చేసేసి, క్లీన్ చేసేసి వచ్చాను.
వచ్చేసాను ప్రశాంతంగా. బట్ ఎంత ప్లాన్ చేసుకున్నా ఏదో ఒకటి హడావిడైతే అయిపోతది. వాళ్ళు కొంచెం ఆఫీస్ వర్క్ అవన్నీ రావటం వలన అలా అయిపోయింది. ఇంకా పార్లర్‌కెళ్ళటం, ఫేషియల్ ఇవేం కుదరలేదు. బట్ ఇట్స్ ఓకే. ఎంతవరకు అయిందో అంతవరకు. తర్వాత ఇక్కడ ట్రైన్ బయలుదేరిపోయింది. డిన్నర్ చేస్తున్నామనమాట. కూర్చొని మాట్లాడుతూ డిన్నర్ చేస్తున్నాం. ఇది రాజధాని ఎక్స్‌ప్రెస్ అండి. రాజధానిలో డిన్నర్ ఇస్తాడు. యాక్చువల్లీ బావుంటుంది కూడా. బుక్ కూడా చేసేసాము డిన్నర్. అప్పటికి ప్లాన్ లేదు మేము తీసుకెళ్తామని. యూజువల్లీ తీసుకెళ్ళం రాజధాని అయితే. బట్ నాకు కొంచెం ఎసిడిటీ లాగా అలా ఉంటుంది. అంత హెల్తీగా అనిపించట్లేదు బాడీ. ఎందుకంటే ఈ షాపింగ్స్ మూలాన టైమింగ్స్ అవన్నీ అటు ఇటు లేట్ అవుతున్నాయి. అందుకని చెప్పి ఎందుకులే అని నేను ఎలాగో తెచ్చుకుంటున్నా కదా! ఎలాగో వండుతున్నాం కదా! అని చెప్పి ఇద్దరికీ తీసుకొచ్చేసాను. సో, కర్డ్ మాత్రం వాడిచ్చేది బావుంటది. కర్డ్ అడిగారు యశ్వంత్. ఐస్ క్రీమ్ అడిగాము. బట్ నేనైతే ఐస్ క్రీమ్ తినకుండా నేను నిద్రపోయాను. నిద్రొచ్చేసింది. చాలా అలసిపోయాను పొద్దున్నుంచి. ఇంకా ట్రైన్ ఎక్కినాకే రెస్ట్ అనమాట. బయలుదేరే రోజు ఏదో ఒకటి, ఏదో ఒకటి, ఏదో ఒకటి ఉంటది. కూర్చోడానికి కూడా కుదరదు. బట్ ఎనీవేస్ అనుకున్న పనులన్నీ అయిపోయినాయి. ఆఫీస్‌వన్నీ మెయిల్స్ అవ్వజేసేసాను. ఎళ్ళాక మళ్ళీ అక్కడో మెయిల్ ఇవ్వాలి, ఇక్కడో మెయిల్ ఇవ్వాలి అలాంటివి ఏం లేకుండా మెయిల్స్ అన్నీ ఫినిష్ చేసుకొని ఔట్ ఆఫ్ ఆఫీస్ అని చెప్పి సెట్టింగ్ చేసేసి ఇంకా నేను అవైలబుల్ లేదని చెప్పొచ్చేసాను. అట్‌లీస్ట్ ఆ తలకాయ నొప్పి ఉండదు. నెక్స్ట్ 4, 5 డేస్ ఫ్యామిలీతో ఆరాంగా ఎంజాయ్ చేయొచ్చు. సో, ఇక్కడ పక్కేసేసారండి యశ్వంత్. పక్కేసేసి నేను పడుకున్నాక తర్వాత తను పక్కేసుకొని కొంతసేపు బుక్ చదువుకొని పడుకుంటానన్నారు. సో, ట్రైన్‌లో పక్కేయటం ఈ డ్యూటీ అంతా యశ్వంత్‌దనమాట. సో, ఫైనల్లీ నిద్రపోయాము. బాగా నిద్ర పట్టింది. ఇది ఇంకా నెక్స్ట్ డే మార్నింగ్ హైదరాబాద్ ఎంటర్ అయిపోయింది ట్రైను. ఇంకా స్టేషన్‌కి రావడానికి ఇంకో 10, 15 మినిట్స్ పడుతుంది. సో, నిద్ర సరిపోయిందండి. మార్నింగ్ 6:30 కల్లా నేను లెగిసిపోయాను. యశ్వంత్ 7కి లేసారు. ఐ థింక్ 7:15, 7:20కి స్టేషన్‌కి రీచ్ అయిపోయామనమాట. సో, వెయిట్ చేస్తున్నాము దిగటానికి. స్టేషనొచ్చేసింది. సో, దిగేసామండి. ట్రైన్ దిగేసాము. ఇక్కడ పక్కనే పార్కింగ్ లాట్‌లో కార్ పార్క్ చేశారు. ఆయన ముందెళ్ళేది సూట్‌కేసులు తీసుకొని ఎళ్తున్నారు కదా! ఆయన యేసు అనమాట డ్యాడీ వాళ్ళ డ్రైవరు. సో, వచ్చేసాము. ఇంకా అంతా సూట్‌కేసులు అవి ఎక్కిచ్చేసి కార్‌లో ఇంక ఇంటికెళ్ళిపోవటమే. ఒక 15, 20 మినిట్స్ డ్రైవ్ పడుతుందనమాట ఇంటికి. సో, బయలుదేరాం వెళ్తున్నాము. ఈరోజు ప్లాన్ ఏంటంటే వెళ్ళిపోయినాక ఈ వీడియో ఎడిటింగ్ చేసేసి ముందు వీడియో పబ్లిష్ చేసేస్తాను. సో దట్ మీకు అంటే స్కెడ్యూల్ ఎలా ఉన్నా సరే డైలీ వీడియోస్ పోస్ట్ చేయడానికి ట్రై చేస్తున్నాను. మేబీ నెక్స్ట్ 2 డేస్ చెప్పలేను. 1, 2 డేస్ గ్యాప్ రావచ్చు. గ్యాప్ వస్తే మాత్రం అడ్జస్ట్ అవ్వండి. ఎందుకంటే బ్యాక్ టు బ్యాక్ ఈవెంట్స్ ఉన్నాయి. కూర్చొని 1 అవర్ ఎడిటింగ్ కూడా నాకు టైం దొరకకపోవచ్చు. సో, దీన్ని మాత్రం పోస్ట్ చేసేస్తాను ఈరోజు. సో దట్ నెక్స్ట్ 1, 2 డేస్ ఒకవేళ ఇన్ కేస్ డిలే అయినా సరే మీకు మరీ ఎక్కువ డిలే లేకుండా ఉంటుందని చెప్పి. సో, అది పోస్ట్ చేసేసి తర్వాత అటు వెళ్ళిపోవటమే. శారీ అలాంటివన్నీ మమ్మీ దగ్గర సర్దేసుకొని అటు వెళ్ళిపోతాం. యశ్వంత్ వాళ్ళ పిన్ని వాళ్ళ ఇంటికెళ్ళిపోతామనమాట. అదొక 1 అవర్ డ్రైవ్ మమ్మీ వాళ్ళ ఇంటికాడ నుంచి. సో, వచ్చేసాం. మమ్మీ చూడండి బయట పూలు పెట్టింది. సో, దేవుడి దగ్గర తీసిన పూలు కానీ, లేకపోతే ఎప్పుడైనా ఫ్రెష్ పూలుంటే ఇలా ఇంట్లో ఒకటి, బయట ఒకటి గిన్నె పెడుతుందనమాట. ఎప్పుడు మమ్మీకి అలవాటే. సో, ఇంట్లోకొచ్చేసాము. డ్యాడీ ఎదురుగుండా వచ్చారు. మమ్మీ కిచెన్‌లో ఉన్నట్టుంది. డ్యాడీ నవ్వుతున్నారనమాట. నేను షర్టేసుకునేదాన్ని కదా! నువ్వు వీడియో తీసుకుంటూ వస్తున్నావని తెలిస్తే అని చెప్పి. తర్వాత ఇది లోపల ఉన్న ఉర్లి అనమాట. సో, దీనిలో ఎప్పుడూ ఫ్లవర్స్ ఏసి ఉంచుతది మమ్మీ. బావుంటది అలా చూడటానికి కూడా. అండ్ 4, 5 డేస్ ఫ్రెష్‌గా ఉంటాయి. ఏమీ కావు. సో, మమ్మీ ఏమో ఇక్కడ కిచెన్‌లో రాగి జావ కాస్తున్నారండి. సో, మేము జావ తాగుతాం గదా! రోజు ఆకలితో వస్తామేమో, రాత్రి సరిగ్గా తిన్నామో లేదో అమ్మలంటే ఇలాగే ఆలోచిస్తారు గదా! సో, అందుకని చకచక రాగి జావ కాసి పెట్టేసింది. సో, రాగానే బ్రష్ చేసాం, వాటర్ తాగేసాం. ఇప్పుడు జావ పోసుకున్నామనమాట. ఇవి మా కప్స్ ఇక్కడ ఈ ఇంజినీర్ టు సాల్వ్ ప్రాబ్లమ్ కప్ అనేది యశ్వంత్‌ది. యశ్వంత్ ఇంజినీర్ కాబట్టి. తర్వాత ఈ డ్రీమ్స్ కప్ నాదనమాట. సో, డ్రీమ్స్ కమ్ ట్రూ. సో, ఇది మా కప్పుల్లో జావ పోసేసుకున్నాం. బావుంటుంది గదా! అలా ఎప్పుడన్నా మమ్మీ వాళ్ళ ఇంటికొచ్చి ఇక్కడ మనం తాగేయి, తినేయి వాటిల్లో పోసుకోవటం డిఫరెంట్‌గా గూడా ఉంటుంది. సో, తర్వాత బాల్కనీలో కూర్చొని మేము రాగి జావ ఎంజాయ్ చేస్తున్నాం ఒక 10 మినిట్స్. సో, ఇక్కడ పక్కన వాళ్ళ చెట్లు చూపిస్తున్నాను. మీకు ఎంతవరకు కనపడుతుందో. మామిడికాయలు అవన్నీ బాగా కాసినాయి. లాస్ట్ టైమ్ వచ్చినప్పుడు పిందెల్లాగున్నాయి. ఇప్పుడు పెద్దయి అయిపోయినాయి. రసం కాయలంట అవి. సో, ఇలా ఉంటుందనమాట ఇక్కడ నుంచి వ్యూ. సో, అదండి ఈ వీడియో ఇక్కడి వరకే పెడతాను. జర్నీ అదంతా ఎంతవరకు కుదిరితే అంతవరకు షూట్ చేశాను. ఈరోజు నుంచి నెక్స్ట్ వీడియో నుంచి ఫంక్షన్స్ అవన్నీ చూపిస్తాను. ప్రతి ఒక్క ఈవెంట్ కవర్ చేస్తాను. మా డ్రెస్సింగ్ అన్నీ మీతో ఏది మిస్ అవ్వకుండా షేర్ చేసుకుంటాను. ఈ వీడియో మాత్రం ఇక్కడికే పెడతాను. థాంక్ యూ సో మచ్ ఫర్ వాచింగ్ దిస్ వీడియో అండి. ఈ వీడియో గనుక నచ్చితే లైక్ చేయండి, షేర్ చేయండి, ఛానెల్‌కి సబ్స్క్రైబ్ చేయండి. ఇంకో మంచి వీడియోతో చాలా త్వరలో మీ ముందుంటాను. అంటిల్ దెన్ హ్యాపీగా, హాయిగా, హెల్తీగా ఉండండి. టేక్ కేర్ అండి. బాయ్.